สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC สู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอัน ตอนนี้เฮาสิเดินทางไปอัน ทำความฝัน ไปทำความฝันให้เป็นจริง ที่ขึ้นมาเวียงนี่ก็แบบ อยากไปดัดผมหั่นนะ อยากไปแบบ มาดัดผมอยู่อันเวียงจันทน์ ลงทุน 700-800 โล ลงทุนมาฮอดเวียงจันทน์พู้นใด๋พี่น้อง เอาสบายดีเบิ่งนี่ สบายดีพี่น้อง เออ จะสอนเขาเว้าของข้อย ข้อยอยากไปอัน ข้อยว่าจะได๋ พาน้องอันไปสานฝันก่อนเนาะทุกคนเนาะ เป็นความฝันอันยิ่งใหญ่ในชีวิตนี่ ทำบ่สำเร็จกลับบ้านบ่ได้เว้ย โอ้ กลับบ้านก็บ่ได้แล้ว พอสิเอาทรงผมใหม่ไปฝากแม่ เพิ่นกะ พาน้องอันไปดัดผม ฮะ เพิ่นกะใช้งานบอดี้สแลม เออ ข้อยกะว่าสิไปคอนเสิร์ตเด้ เออ ก็เลยแบบ คอนเสิร์ตบอดี้สแลมนี่ เออ อีก 3 มื้อนี่แหละทุกคนเนาะ 3 มื้อ สู้เบิ่งโลเคชั่นให้กูก่อนได้บ่ ฮัลโหล เออ ยังตรงอยู่ ก็เลยสิแบบมาเปลี่ยนอันทรงใหม่ เว้านะ ข้อยอยากฟัง แต่ว่าข้อยอยากมาอันนั้นประตูชัย ข้อยว่าจะได๋ สอนเบิ่ง ข้อยสร้างเสียงเจ้า สอนออกคลิปเพิ่นมา ข้อยเว้าเลยเด้ ฮะ แต่ว่าเอาแหละ แต่ว่าแนวใด เว้าใหม่อีกที จะว่า ข้อยว่าอยากมา น้องอันว่าอยากมาประตูชัย เพิ่นว่าเนาะ มาทุกคน เพิ่นนั่นมาเวียงก็ยังบ่ทันเห็นประตูชัยจักเทื่อ มาเวียงก็บ่ทันเห็น เขาก็เว้าเสียงนะ เออ เว้าเสียง อยู่แต่แถวนอก จักไหน จักสิเข้าในเมือง จักไปเห็นประตูชัยเด้อเฮ้ย เว้าใส่มึงอันใด เออ จะไปถ่ายรูปถ่ายหยังลงประตูชัยเด้ เคยมาเวียงเทื่อทำอิด โฟด ไอ้เพิ่ง โฟด ไอ้เพิ่งก็มีแต่นอนอยู่ห้อง บ่พาไปทางใด หมดเท่านั้นก็ไปหาสาวเหมียว บ่อัน สาวเหมียว พอใจแล้วบ่ เห็นประตูชัยเด้เมื่อคืนนี้เด้ เออ ขี่มาก็นี่ก็เห็นได้ไป เห็นแล้ว เลยบ่เฒ่า เออ ไป มื้อนี้เฮาเดินทางมาสี่คนคือเก่า สบายดีนะ สบายดีเด้อพี่น้อง แล้วก็ไอ้เผิงเนาะ สบายดี ครับ รถพามา สบายดี น้องอันมาสานฝัน แม่น รัดผม รัดผม แถวนี้แถวไหนวะนี่ ไปรัดผมเนาะ หนังตาหยอดแล้วบัดนี้ กินข้าวอิ่มแฮงคักบัดนี้ มีแต่อยากหลับบาดเดียว เออ หลับจะได้สิค่ำแล้ว จะสิได้สานฝันเลยอันเลย สินอนใหม่อีกแล้ว ตื่นมาถ้าได้เฮ็ดหาอิหยังอยากนอนอีกแล้ว หายใจยังบ่ทั่วท้องเลย เออ ไป จักหน่อยเฮาเดินทางไปฮอดหาดเนาะ เฮาเดินทางมานี่ก็โดนเติบพี่น้อง มันประมาณ 10 กว่ากิโลเนาะ 13 14 แต่ว่ารถมันจะติดเนาะ เพราะว่ามันเป็นในเมือง รถค่อนข้างติดแฮงเลยแหละ แล้วก็โมงนี่ก็เป็นโมงเขาเลิกเวียกเนาะ 4 โมงเขาน่าจะกลับเฮือนกลับบ้านกลับช่องเขานี่แหละ รถก็แฮงติด นี่ อันนี้ในเมืองเด้นี่ เวียงจันทน์ รถก็ติดคักเนาะ น่ะ ติดบ่ไปบ่มาอยู่นี่แต่เฮิงเลยนี่ ไป จักหน่อยเฮาเดินทางไปเนาะ เด้งแล้วสิได้เลยเด้นี่ จักหน่อยฮอดนี่ เออ นี่เบิ่ง ไฟแดงเด้นี่ อีก 6 วิอันนี้ ไฟแดงจักวิ เหลืออีก 1 กิโลนี่ อีก 3 วิ ปึ๊บ มันบอกอีกบ่เนี่ย ไป บ่ได้บอกวิซ้ำ บอก ไป ทุกคน เดี๋ยวเฮาไปฮอดหาด เดี๋ยวไปถามพ้อกัน ผมยาวแฮง ตอนนี้เฮามาฮอดหาดแล้วเนาะ บ่ได้แซดนั่น ได้เมียรวยๆเด้เนาะ จะบ่ได้หาเงินยากหาคำยาก หน้าจังซี่ยังสิว่าได้เมียรวยอยู่บ่เฮ้ย เขาเด้จ้ะ ไปก่อน ไปก่อน ไป เดี๋ยวเฮาเข้าไปหาดกันเนาะ เดือดยัง สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC อีกเทื่อหนึ่งเนาะ มื้อวานนี้หลังจากที่พวกเฮาออกไปตอนแลงๆเนาะ น้องอันออกไปตัดผมประมาณนี้พี่น้อง ตัดผมมาใหม่จักแนวใด รู้สึกแบบ แปลกๆ ไป สบายดีเด้อพี่น้อง มาอยู่ที่ตลาด สบายดีเด้อพ่อแม่พี่น้อง มาอยู่ที่ตลาดสีหอมเนาะ เป็นแลนด์มาร์คของเวียงจันทน์ว่าซั่นซะ เป็นตลาดที่วัยรุ่นหรือว่านักท่องเที่ยวเนาะ มักมาย่างคล้ายๆ แบบสยามนั่นแหละ คล้ายๆ กันเลย แต่ว่ามันอาจจะบ่ใหญ่เท่าเนาะ บ่ใหญ่เท่าสยาม เป็นตลาดกลางคืน แม่น สยามก็กลางคืนเข้ามาย่าง ที่คนมักมาเฮ็ดคอนเทนต์ก็อยู่นี่แหละเนาะ อยู่ อยู่ไส สีหอมนี่แหละ ตลาดสีหอม โอ้ อยู่กับไอ้เจ๊ก ตอนนี้ สีหอมสิ พวกเฮามาย่างไอ้สี บางอย่างนี่แวะซื้อโรตี ย่างเล่น อยู่ฮ้านผู้สาว เจ้าอยู่แถวใด จะอยู่ไส เตะบาน โอ้ ไปเตะบานกับไอ้เจ๊ก อยู่เดินสวรรค์บ่ ก็พอกิน ไป เดี๋ยวเฮาสิไปย่าง เราก็บ่ได้งามซื่อๆ เลย เราก็เฮ็ดแซ่บซื่อเนาะ ไป เดี๋ยวเฮาเข้าฮ่อมนี่ เพราะว่าเลาะอยู่บ่ฮ่อมอันนี้ เลาะฮ่อมข้างนี่เป็นหยัง เข้าไปในมันแออัด เออ เขาว่าอยู่เนาะ แล้วสิไปเบิ่งหยัง เบิ่งเอื้อยเราเลยอีกบ่ เบิ่งเอื้อยเราอีกนี่บ่ เออ เอาไปเบิ่งเอื้อยเราอีก ก็แล้ว โอ้ย เรายังอยู่ได้อ่ะ นี่ได้ซื้อว่ากุ้งซอยผู้สาว ซื้อกุ้งบ่ อยากบ่ เพื่อยังมาถ่ายเราไป เอาซะนี่ เอาซะนี่ ไปจ้ะ เขาเท่านี้แหละ ถือเบิ่งอะ บรรยากาศเนาะ บรรยากาศอยู่ตลาด คนหลายอยู่ เอ้ย แต่มื้อข่อยมาแฮ่งหลายกว่านี้ มื้อเจ้ามาคนก็หลายอยู่บ่ หลายกว่านี้อยู่ มื้อนี้มันเป็นวันธรรมดา คันวันเสาร์อาทิตย์หรือว่าวันศุกร์ คนแฮ่งหลาย คนแฮ่งสิหลายเนาะ แม่น แม่น โอ้ อันนี้ยังหลาย โอ้ เอานี่บ่ กินนี่บ่ ปิ้งอันนี้นี่บ่ บาร์บีคิวบ่ ปิ้งหยัง บาร์บีคิว เอา ไอ้ซีว่าเจ็บท้อง บ่อยาก ไอ้ซีหลาบเลยบ่ อยากหยังก็นำเลยแหละ อันเฮาอิ่มแล้วเข้ามา มึงยานี่ เห็นหยังเป็นตาแซ่บ เอาเลย มีหลายโซนขนาดนั้น ของกินก็โคตรหลายเลยนะ หลากหลายแนว มีหลายฮ้านขนาด ซ่ำสิเลือกกินเนาะ ผู้ใดมักแบบมาย่างซื้อของกิน ของกินหลาย แม่น สำหรับนักท่องเที่ยวเขาจะมักมาหลายอยู่ แม่น นักท่องเที่ยวนี่เพิ่นจะมักมา ไข่หยัง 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 ไข่ โอ้ เออ ไข่หมึก ไข่หมึก เออ กินบ่ บ่ปานใดนะ เบิ่งมัน เอา เจ้า ไข่หยัง ไข่หยัง 80 เบิ่งฮะ อันนี้เอาแซ่บๆ โอ้ แซ่บแฮงเนาะ อาหารผู้สาวเลยนี่ อาหารผู้สาวเลยฮะ ค่อยๆ สิถ่าย บ่ให้ค่อยถ่ายเลย ฮะ พอแล้วเพิ่นว่า ไปถ่ายแล้วจะนอนคันฟ้า โอ้ ไปยาแล้ว ไปเรื่องอาหารผู้ใหม่ แต่ก่อนก็อันนั้นเนาะ ไผเกาะตัวแล้วขายไข่อิหยังเกาะ ไข่ห่อข้าว ไข่ห่อข้าวฮะ งามๆ นะ คนก็มา บ่มีเหรอ ไปถ่ายเอาเรา แต่เรา เออ เอาเช็ดแหน่ เช็ดปากแหน่ครับ นี่ดิเหรอ เขาเจ้าเฮ็ดเวียกว่าผู้สาว บอกเขาเมือเลยอะ เมือล่ะ เขาเมือล่ะ มานั่งซื้อมาแต่ละมื้อ พอแต่ให้เขายัง บางเทื่อก็บ่ได้มา บางมื้อก็บ่มา เอา ต้องมานั่งเนาะ ไปหาบ่อนนั่ง ย่างหลายขนาดนั้น บอกกันมา มาเท่าไหร่ นี่ดอกสีหอมพี่น้อง ก็บ่เคยมาย่างจักเทื่อ ครั้งแรกเลยเด้อนี่ ม่วนอยู่บ่มื้อนี้ คัก คันแนมมาผู้เฒ่านี่ครับ เชียงดาว มานำผู้สาวนี่คักเลยเนาะ ตอนนี้เขาก็ เออสิ เนี่ย โอ้ ซื้อซื้อเนาะ แต่ว่าบ่กิน กินอันหนึ่ง อ๋อ มาทุกคน ตอนนี้เฮามาพ้อในถง มาพ้อสาวเนาะ อันนี้สิถ่ายคลิป เดี๋ยวเฮาสิถ่ายเบื้องหลัง นายน้อยสิถ่ายคลิปกับผู้สาว ปะ งามเลย ให้ซ้อนบทกันมา บ่ ใจเย็น ใจเย็น ใจเย็นติ มา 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 บ่ต้องใกล้ๆ มันหน่อย บ่ต้องบีบ มันแห้งหมด โอ้ ไปตัวมา มา เดี๋ยว เดี๋ยวหมอ สบายดีทุกคน มื้อนี้เฮาสิมาสัมภาษณ์สาวเวียงครั้งแรกเนาะ พาแต่ขึ้นมาเวียงบ่เคยสัมภาษณ์แบบนี้จักเทื่อเนาะ อันนี้มาพ้อน้องหยังนี่ ปุกกี้ ปุกกี้ อายุจักปีล่ะ 16 ปี 16 ปี ทุกคน คุ้นๆ ลาวอยู่บ่ ข้อยเห็นอันไอ้เผิงลาวมัก อันนี้เบิ่งตลอดอยู่ นายน้อยสิถ่ายเบื้องหลัง นี่น้องปุกกี้ ถ่ายคลิปเนาะ ตอนนี้สถานะเป็นจังได๋ ถ่ายเบื้องหลัง โสด โสด น้องปุกกี้นี่มักเต้นแม่นบ่ แม่นๆ เอ้า เห็นบ่ เห็นแหละเนาะ ติดตามอยู่ โอ้ ทุกคน ติดตามตลอดเนาะ หาก็มาเห็นตัวจริงกัน น้องปุกกี้เรียน ม.อะไรเนี่ย ม.6 ม.6 ยังโสดแต่ว่า โสด โสด อ่ะ ทุกคน มีค่าเทอมเลยล่ะ ถ้ากลับมาพ้อกันเนาะทุกคน เอาหยังอีกวะ เดี๋ยว เออ ตัดอันนี้ก็ได้ ตัดอีก ตัดอีก เออ ไปโลด เขาต้องถามหยังอีกวะ เดี๋ยวไป ตัดเอา มุกจีบอ่ะ หรือว่าให้เจ้าเต้นได้อีกวัน เออ เต้นได้ เออ ตัดคลิปเขาไปเต้นก็ได้ ตัดคลิปเขาอันนี้บ่แม่น คลิปใน TikTok มาใส่ก็ได้ เออ ว่าสิตัดไปใส่อยู่ เออ อยู่สิกดใหม่ซะ เอา เขียว ถ้าสิจบคลิปจะไรวะ สิจบจั่งใดก็ให้เขา เออ สัมภาษณ์ทีละคน ไปเลย เออ เออ เดี๋ยวๆ อีกวัน ที่เราให้หิวข้าวหั่น ว่า หยอก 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 ถาม มา สเปคเราบ่ เออ ถามเอา เออ ถาม ถามแม่ ถาม หนึ่ง สอง มื้อนี้เฮาก็สิถามน้องเพิ่นก่อนเนาะ สเปคน้องปุกกี้นี่มักผู้บ่าวแบบใดเนาะ ระหว่าง เอ้า ให้เลือกเลยซะ บ้านๆ เนาะ ผู้บ่าวไทบ้านกับ ไทบ้านดำแดด ไทบ้านดำแดด กับผู้บ่าวอันหนุ่มตี๋ขาว เอ้า หนุ่มตี๋ แยกย้าย ไป แยกย้ายครับ พ่อ กลัวเมือเฮ็ดนาซะเฮา ฮู้แล้ว เมือหานาแซงแล้ว เอา พอแล้ว พอแล้ว เออ ฝากวาร์ปดิ ฝากวาร์ปนำเนาะ หนึ่ง สอง เออ TikTok ก็ได้ ฝากวาร์ปน้องปุกกี้นะ POUKKYHK โอเค ทุกคน ฝากไปติดตามเลยเด้อทุกคน น้องสิมักเต้น เอาละ แล้วมักเต้นไปนั่น เฮ็ดให้เบิ่งเลยติ โอเค ได้แหละ ไอ้น้อยบอกคือการต้องไปย่อคำอะเนาะ แม่น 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 บ่เคยแบบถ่ายคลิปสัมภาษณ์ ครั้งแรกแล้วนี่ สวัสดีทุกคน มื้อนี้เฮาเห็นคนงามที่สุดที่และเป็นดาว TikTok นี่ เฮาสิมาสัมภาษณ์เพิ่นว่า เพิ่นมันอยู่ในสถานะ เด้ มึงกินก่อนนั่นน่ะ เออ ใครอีกคนหนึ่ง เอาผู้นี้ ไอ้มิว มิว มิวนี่ดังเด้ เอ้ย เอาขึ้นหน้าผู้นี้น่ะ หลัง ไอ้สัตว์ โอเค คำถามเก่าอ่ะ จับ จับ ดู จับ โอ้ย จับ หนึ่ง สอง เอาจับนี่ มันจับดูๆ น่ะ เออ จับ สบายดีทุกคน เอา จับเอา ตอนนี้ให้อยู่กับน้อง เฮ้ย สาวมิวเลี้ยงไก่ สาวมิวเลี้ยงไก่นะทุกคน ใครเคยเห็นแล้วเนี่ยเนาะ ตัวคุ้นๆ อยู่ คุ้นๆ หวะ คุ้นๆ ว่าจ้ะ เหมือนจะเบิ่งประจำบ่ เออ เห็นตลอด น้องเพิ่นสิมักอันตีบูนแม่นบ่ ตีบูน เออ มักตีบูน ตีคนถามนี่แหละ นี่เด้อทุกคน สาวเหมียวเนาะ ตอนนี้อายุจักปีล่ะ 16 16 17 โสดบ่ โสดวะ เฮ้ย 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 ถามหลายแม่ แฟนข้อยนี่น่ะ แฟนมึงอยู่ไส น้องกู ถามหลาย ถามหลาย ถามได้ เออ บกูด่า โอ้ย โสดได้ โสดแท้วะ โดยโสด ไปกินหมาตัวนี้ เอาทุกคน คนเบิ่งกันนะจะยิ้มนำเนาะ ถ้าว่าน้องโสดเนาะ กูบ่ถ่ายกูยังยิ้ม เอา กูถ่ายยังยิ้ม ฝากวาร์ปเลย ชื่อ ติ๊กต็อกสาวน้อยใจ อ๋อ ติดตามเด้อ บ่ติดตาม นี่ครับทุกคน น้องเพิ่นนะฮะ ข้าก็เห็นตัวจริงครั้งแรกเนาะ เบิ่งแต่ในคลิปเนาะทุกคน แล้วก็ขอบใจน้องมวย น้องเมียวเนาะ เมียวแต่ว่า เหมียว เหมียว โอ้ย โอ้ย สู้ลูก เป็น FC เลยเหรอ ขอโทษเลยทุกคน สัมผัสสาวครั้งแรกเลย โอเค แบต บ๊ายบาย จะเบิดนะ เอาไปนี่ ไป อุ้มนมน้อย อุ้มนมน้อย อุ้มนมน้อยเฮีย แอลดีนะมันนี่นะ แอลดีได้ขึ้น โอเค เอามุมใหม่อยู่อะ ใจเย็น ใจเย็น ถ่ายคลิปให้มันจบก่อนติ พ่อก็ถ่ายไว้นั่นหน่อย เออ ถ่ายคลิปก่อน เราอยากถ่ายนะ แต่ว่า แอคชั่น สวัสดีทุกคน ตอนนี้เราอยู่กับน้อง น้องอุ้ม แต่อุ้มบ่ ปาทุกคน เป็นในคลิปเนาะ โอ้โห ว่าสิได้มาพ้อตัวจริงมื้อนี้ น้องอุ้ม อายุจักปีละ 16 ปี เสียงสั้นๆ ให้เสียงสั้น มีแฟนแล้วบ่ ยังบ่มี โสด เออ ด่าไปอีกพร้อม พาไปผสมพันธุ์เลย จะคือข้าวสารกับข้าวก่ำเลยเนาะ เอาสเปค เครื่องมือจับกล้องกันละ เอาไปเอาผู้จับกล้องนี่เข้ามาเด้อ ปกติแล้วมักรุ่นน้องหรือรุ่นอ้ายเอา รุ่นอ้าย มักเฒ่าๆเลยอะ รุ่นอ้ายแต่มันเป็นรุ่น รุ่นอ้ายไหมวะ แม่นแบบเจ้ามักเลย ว้าว แก้ส่งกันตะกี้เนาะ แก้ส่งเลย หัว ไอ้ติดตามน้องมัน โอ้ บ่เวียงบักผากมัน แม่ น้องมาเฮ็ดคลิปเต้นแม่นหวา แม่ แม่นหวา เออ เต้นให้อ้ายเบิ่งได้วะ ได้ โซนสเต็ปไปเนาะ เพลงมา ใส่เพลงปุ้งจุ๊ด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 ตึงตึงตึง ต้อง ตึงจับแล้วนะเต้นเลยเนาะเต้นเลยเนาะ จับแล้วหวา เออ อ้าว จับแล้ว ลูกปลา ลูก ปลา ลูกปลา ลูกปลา เยอะ เออ โอ้โห ชีวิตบักน้อย ขอบคุณ แข็งแล้วนะ แข็งแล้ว โอ้ยอยู่วัดอยู่วัด อยู่วัด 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 อยู่วัดหวา ขอบใจน้องอุ้มนะ น่าฮักแฮงเลย เห็นตัวจริงครั้งแรกก็มักเลยแหละ ทุกคนเลย สมพันธ์เลย ไหนมึงมาจับกล้องวะ เจ้าเป็นยังไงวะ ตากล้องเขาบ่ให้หลิ้นนำก็ได้ ตากล้องอยู่ซื่อๆ เอาฝากวาร์ป ฝากวาร์ปเลย ชื่อติ๊กต็อกเนี่ยแหละ AOUM จ้ำ 0 ทุกคน ฝากไปส่องกันได้เลยทุกคนเลย แต่ว่าน้อยส่องทุกมื้ออยู่ โอเค ขอบใจสำหรับให้สัมภาษณ์มื้อนี้ โอเคทุกคน บ๊ายบาย เอามือกล้องนี่นะ มือกล้องยังเล่นนะ อ่ะเดี๋ยวไปสามรถอ่ะ จะอยากได้เบิดสามเลยเนาะไอ้สี เออ ไอ้เบิ่งนี่แล้วเบิ่งตลอด เอาใส่ เจ้ามา เจ้ามา พลาดแล้ว ใครโทรมา เอ้ย พลาดแล้ว พลาดเลย พลาดแล้ว สิเมือแล้ว สิพากันเมือ สิพากันไปต่อทางอื่นเลย แต่ว่าที่มากินข้าว แล้วกูสิพาเราไปกินข้าวแล้ว เอาไปจะกินข้าวกันนี่กัน เออ โอ้ มา แต่คนสวยๆ เฮ้ย มึง ไอ้เพิ่ง ไอ้เพิ่งติดตามตลอดเลยเด้อ โอ้ ไปหาทางสัตว์ต่างนี่ สบายดี ฮันกะลีอยู่ไสน่ะ สบายดีเพิ่ง อยากเฮ็ดบ่ยูทูบ อยากเฮ็ดเหรอ อ๋อ อุปกรณ์ครบอยู่ อยากเฮ็ดอยู่ สิไปถ่ายนำ คือถ้าว่างก็ถนัดก็ถ่ายยูทูบก็ได้ แม่ แม่น ถนัดมีเวลาว่าง ถนัดได้กลับ ไม่นานเนาะ กับเมือในเดียวนะ เมือเอาเครื่องมาคือเก่า เอาไปถ่ายผู้สาวเนี่ย ถ่ายมื้อหน้า นัดรู้ ถ่ายแล้วเนี่ย นี่เฮาสิมาสัมภาษณ์สาวอุ้ม สาวกี่เนาะ นี่เห็นบ่ สาวกี่ 1,500 สาวอุ้ม 200,000 นี่เนาะ อันนี้แม่นคำสั่งเนาะ จับกล้อง โลเคชั่น นี่แม่น เออ วุ่นวายนะ จะตบข้อยเฮ็ดหยัง อันนี้คนเห็นเขา เห็นบ่ มาเซาะ นี่เนาะ นี่ยูทูบเบอร์เนาะ มื้อนี้เขามาเที่ยว อันนี้ก็ยูทูบเบอร์ ยูทูบเบอร์ ยูทูบเบอร์เก่าเลยตัวนี้ แม่น เก่าแล้ว นี่ กูนี่ เก่าแล้ว เก่าแฮงแล้ว ไฟจะสิดับหมด เหลือสอง ไป ไป เดี๋ยวผมเอากลับก่อน ขอบใจ โอ้ ขอบใจเด้อ ใจคือกัน ยกมาเบิ่งหน่อยนะ ได้ที่แล้วเอาใหญ่ได้ ลงก่อนข่อย จับหัน บ่น่า จับ สิเบิ่งนี่ซื่อ เขาบ่ทันได้ลงอีหยังดอก ไป ตอนนี้เฮาก็สิกลับแหละ เพราะว่า เออ ตาหักไปเนาะ เบิดแนวเฮ็ดแล้วเนาะ อยู่อันนี้ก็ พวกเราพากันขี่รถจักรมา เฮาก็สิย่างไปหารถพู้นแหละ